大家好，我是大蒜。根据目前现有的可靠史料，历史上版图疆域最广大的帝国是大英帝国，而第二大帝国则在13世纪横跨欧亚的蒙古帝国。当年成吉思汗在统一蒙古草原上的哥布族后，便先后击败了西夏、花剌子模等帝国。蒙古铁骑也一路西征到处理中欧的领土，影响范围之大。对比到现今的蒙古国，现今的蒙古夹在中国大陆跟俄罗斯之间，而蒙古族除了以蒙古为主要分布地之外，在中俄今年也有分布。其中中国大陆的内蒙古自治区就是蒙古族人口最多的一级行政区，甚至比蒙古的人口还多。所以今天的影片主题是蒙古国蒙古语跟内蒙古蒙古语的差异为何？我们现在了解一下蒙古语这门语言。蒙古语在全球使用人口大约有700万人，主要使用于蒙古及其周边地区，包含内蒙古自治区以及位在俄罗斯的3个蒙古族共和国，分别是布里亚特共和国、卡尔梅克共和国以及图瓦共和国。而蒙古语隶属于蒙古语系，这是目前学界普遍的共识，因为蒙古语曾经被归类在阿尔泰语系内。如果各位观众有在看我的影片的话，应该就会知道阿尔泰语系是一个不被学界普遍承认的语系。同样在蒙古语系内的语言还有布里亚特语及卡尔梅克语的语言。虽然这是一个比较两大蒙古语使用地区的蒙古语有何差异的影片，但为了顾及到我来自蒙古的观众，以下我将以蒙古或蒙古来代称外蒙古。这边顺便解释一下为何蒙古会被分成内跟外。大部分人对蒙古人的印象不外乎就是骑马射箭的游牧民族。那大家有想过为什么蒙古人会是游牧民族吗？我们来看一下蒙古的卫星图就知道了。可以看到这一大片区域呈现的是看起来寸草不生的土黄色，与北方一直有的俄罗斯形成了鲜明对比。这说明蒙古境内几乎都是黄沙滚滚的荒漠，且由于蒙古的地形以高原为主，因此蒙古的气候相当干燥寒冷，完全缺乏农作物生长的条件。而这一大片沙漠则被称为戈壁，俗称大漠。这一片杳无人烟的戈壁沙漠成为了天然分界线，把蒙古高原分割成南北2个部分。所以漠南蒙古跟漠北蒙古就是内蒙古跟外蒙古的前身。在清兵入关前，大戈壁以南的漠南蒙古因为在地缘上紧邻长城，所以双方无论是贸易或冲突都相当频繁。比较靠近中原的漠南蒙古自然就比较早纳入清廷的管辖，而漠北蒙古距北京较远，与北京中间隔了一大片沙漠。所以到了康熙年间，由于漠北蒙古受到来自西边准噶尔部的威胁，以柯尔克部为主的漠北蒙古无力抵抗兵力强大的准噶尔部，因此为了寻求康熙皇帝庇护，并在多尔诺尔会盟中正式宣布归顺清廷。顺带一提，内蒙古跟外蒙古在清朝被称为内札萨克跟外札萨克。内札萨克归顺清廷中央的理藩院直接管辖，与清朝的八旗制度相当密切，而外札萨克由于天高皇帝远的缘故，因此清廷对外札萨克的控制就不如内札萨克一样严密。不过外札萨克毕竟是大清帝国边疆地带，因此建筑边境防御尤为重要，所以清廷并在乌里雅苏台建立军事基地，但在部族内部事务上仍然保留相当大的自治权，这也替外札萨克埋下独立的种子。时间快转到辛亥革命爆发，中华民国推翻满清后，内札萨克跟外札萨克失去了清廷这个共主。由于内札萨克的地理位置与文化皆与中原相近，因此便继续留在中国的行政体系内，并改称为如今的内蒙古。而外札萨克独立的种子也在清廷的覆灭下破土而出，加上北方苏联的介入，促成了外札萨克正式宣布独立，并成为如今有主权的蒙古国。然而蒙古国独立却并未受到中华民国的承认。对比一下中华民国与中华人民共和国的国土形状，也就是所谓的秋海棠与老母鸡。那为什么秋海棠会变成老母鸡？我们可以发现中华民国北方有一块明显隆起的土地，而中华人民共和国则是凹陷下去的，说明在中华民国官方认知中，已经独立的蒙古国依然是中华民国的领土。而中华民国正式承认蒙古的独立，则要到2002年，外交部才宣布蒙古已经从法律当中的固有疆域被排除在外。所以我们可以从以上的故事当中知道一件事：蒙古有内外的概念是从中原的角度作为出发点的。内蒙古至少还在中国大陆的行政区划内，但外蒙古已经是一个主权国家，所以恐怕就不适合继续将蒙古称为外蒙古。接下来真的就会比较两种蒙古语的部分。在书写上，蒙古的蒙古文跟外蒙古的蒙古文可以说是大相径庭。蒙古的蒙古文主要以西里尔字母为书写字母，而内蒙古的蒙古文则是以传统的回鹘字母书写。值得一提的是，回鹘字母是垂直书写字母，这一点与其他横向书写字母不太一样。除了用来书写蒙古语外，回鹘字母也是满语的书写文字。例如在北京故宫的匾额上就可以看到满文。毕竟清朝就是从汉族建立的朝代。至于蒙古会使用西里尔字母作为书写文字的原因，是因为当时蒙古作为苏联的卫星国，为了与苏联拉近关系，便开始使用西里尔字母作为书写蒙古语的字母。然而在2025年，
蒙古政府修法恢复传统的回鹘式蒙古文，与原先的西里的字母并列在一起。但是大家不要忘记，回鹘蒙古文是垂直书写的，这对于荧幕显示上来说是一大挑战。所以如果我们用手机浏览蒙古政府的官方网站的话，可以发现回鹘蒙古文的网页其实是左右滑动的。虽然对于我们这种习惯网页上下滑动的人来说有点奇怪，不过这也同时说明已经克服了回鹘蒙古文显示困难的问题，没有出现因为数位软体的限制而不得不中断传承传统文化的困境。除了两种蒙古语有不同的书写系统外，蒙古的蒙古语跟内蒙古的蒙古语听起来有差异。蒙古的蒙古语是以克尔克方言为主，而内蒙古的蒙古语则是以察哈尔方言为主。虽然这两门方言对于非母语者来说差异微乎其微，且两边基本上都能互通，但我们还是可以透过一些蛛丝马迹来辨别。蒙古受俄国文化影响较深，因此我们可以在蒙古的蒙古语当中听到许多俄语介词，而且蒙古主要通行的克尔克方言的母音发音位置比较靠后，子音也会出现弱化的现象。Сайн байцгаана үзэгчдээ Монголын мэдээ өдрийн мэдээгээ танилцуулж байна. Эхний мэдээ Монгол Улсын ерөнхий сайд эрчим хүчний салбарт үүсэж байгаа нөхцөл байдалтай танилцахаар ажиллаж байна. Хамгийн их нь бөөрөлжүүдийн цахилгаан станцад очсон бол диспетчерийн үндэсний төвд мөн очиж хяналтын самбаруудад ямар мэдээлэл ирж зохицуултыг хэрхэн хийж байгаа мэдээллийг авсан байна. Өнөөдрийн байдлаар эрчим хүчний хэрэглээ дээд зэгтээ тулж ажиллан 1700-аас 1800而内蒙古与中原的关系密切，因此我们也可以从内蒙古的蒙古语听到许多中文词汇，这对于我们中原母语者来说应该很好辨别。加上内蒙古通行的察哈尔方言的母音发音比较清脆，所以内蒙古的蒙古语听起来会比蒙古的蒙古语还要清楚。Эрхэм үзэгчдээ та бүхэн сайн байцгаана уу? Өмнөх хэдэн хоног Чанга Хүйтэн урсгалын нодогоор бүх орноороо цочрох үйтэрж өчигдөр Шилийн голын 100 зөмчийн хожууны хоногийн Хүйтэн тэгээс доош 38 жигжургаан градусад хүрлээ. Өнөөдрөөс Хүйтэн урсгалд намдаж манай орны ихэнхий газрын агаарын дулаан эхэж алгуур дээшлэх болно. Өнөөдөр энэ дагуул одны үүлэн журганаас үжвэл бүх орны ихэнхий газрын цайгаар чэлмөг. 那以上就是比较两地蒙古语差异的影片，希望大家喜欢。不知道大家觉得蒙古语难学吗？欢迎在留言区讨论。如果喜欢我的影片，记得